రైతు సోదరులారా, ఈ ప్రాంతవాసులు ఈ ప్రాంతంలో సరస్వతి జ్ఞానం నిర్మించారు. ఇప్పటి వరకు కూడా దాని యొక్క మరమ్మతులు చేయలే, నీరు రాకుండా అడ్డుకున్నారు. మరి ఈ ప్రాంతంలో చాలా రకాలుగా డెవలప్మెంట్ కావాలి, ఇరిగేషన్ పరంగా డెవలప్మెంట్ కావాలి, కాకుండా పూర్తి స్థాయిలో అట్లా ఉన్నది. అందుకే రైతు సోదరులారా, మీరు ఆలోచన చేయండి. మీకు రైతు బంధు ఇచ్చిన మాత్రాన కాదు, మీ అందరికీ గిట్టుబాటు ధర కల్పించాలి. గిట్టుబాటు ధర కల్పించే బాధ్యత మాది. అదేవిధంగా రైతు కూలీలతో పాటు రైతులకు, కౌలు రైతులకు రైతు బంధు ఇచ్చే బాధ్యత మాది. 2 లక్షలు రుణమాఫీ చేసే బాధ్యత మాది. అదేవిధంగా సోదరులారా, ఆలోచన చేయండి. ఆనాడు గ్రామాన కాంగ్రెస్ పార్టీ కరెంట్ ఇచ్చింది, కరెంట్ పోల్ పెట్టింది కాంగ్రెస్ పార్టీ, గ్రామాన కరెంట్ ఇచ్చింది కాంగ్రెస్ పార్టీ. ఆనాడు ఫ్రీ కరెంట్ ఇచ్చింది కాంగ్రెస్ పార్టీ. ఈ రోజు కొంతమంది మాట్లాడతారు, ఏమని మాట్లాడతారు? కాంగ్రెస్ వస్తే మీ కరెంట్ కట్ చేస్తుందట, 3 గంటలకే కరెంట్ ఇస్తుందట. అది నాయన, మేము ఆనాడే ఫ్రీ కరెంట్ ఇచ్చాం, గ్రామానికి కరెంట్ తీసుకెళ్ళాం. అందుకే ఈనాడు కూడా ప్రతి ఒక్కరు కూడా 200 యూనిట్ వరకు ఫ్రీ కరెంట్ ఇచ్చే బాధ్యత మాది. ఎలాంటి రూపాయలు తీసుకుంటున్నాం, మేము ఫ్రీ కరెంట్ ఇస్తున్నాం. అదేవిధంగా మా అన్నదమ్ములు చాలా మంది చదువుకున్నారు, చదువుకున్న వాళ్ళకు ఉద్యోగాలు రాలే. కేసీఆర్ ఏమన్నా ఆనాడు, తప్పకుండా ఇంటికో ఉద్యోగం ఇస్తున్నాడు. ఇంటికో ఉద్యోగం కాదు కదా, గ్రామానికి ఉద్యోగం కూడా ఇవ్వలే. చాలా రకాల నోటికెళ్ళేస్తే దాంట్లో కూడా పేపర్ లీకేజ్లు. మా అన్నదమ్ములు చదువుకొని ఆత్మహత్య చేసుకుంటా హైదరాబాద్ లో ఎక్కడెక్కడ ఉంటున్నారు. అలాంటి పరిస్థితుల్లో ఇక్కడ ఇంటికో ఉద్యోగం రాలే, కనీసం గ్రామానికి ఉద్యోగం రాలే. 3,016 రూపాయలు ఇస్తాను కేసీఆర్, 1 రూపాయికి ఇవ్వలే. అందుకే కాంగ్రెస్ పార్టీ ప్రతి ఒక్కరికి 4,000 చొప్పున నిరుద్యోగ భృతి ఇస్తూ, ఉద్యోగం ఇచ్చేంత వరకు నిరుద్యోగ భృతి ఇస్తూ 2 లక్షలు ఏకకాలంలో భర్తీ చేయాలని కాంగ్రెస్ పార్టీ నిర్ణయించింది. అదేవిధంగా ప్రతి విద్యార్థికి 5 లక్షల కింద భరోసా కార్డు ఇస్తాం. దాన్ని కోచింగ్లకు కావచ్చు, ఇంక దేనికైనా ఇచ్చి వినియోగించవచ్చు. దాంతోపాటు మీ అందరికీ, మా బిడ్డలు ఈ ప్రాంతంలో చదవాలంటే పాఠశాలలు కావాలి. అందుకే ఇంటర్నేషనల్ పాఠశాలలు ప్రారంభించాలని కాంగ్రెస్ పార్టీ నిర్ణయించుకున్నది. మరి ఈ ప్రాంతంలో డిగ్రీ కళాశాల లేదు. ఆనాడు నుంచి ఈనాడు వరకు ఈ ప్రాంత ఎమ్మెల్యేలు కనీసం సీఎం దగ్గర పోయి మాట్లాడలేదు, కనీసం అపాయింట్మెంట్ అదేవిధంగా కాంగ్రెస్ పార్టీ ఈ ప్రాంతంలో ఆనాడు ఏదైతే డిగ్రీ కళాశాల ప్రపోజల్ పెడితే ఇప్పటికీ పూర్తి కాలేదు. అందుకే మేము చెప్తున్నాం, మా అన్నలు, మా చెల్లెలు చాలా మంది చదివితే డిగ్రీ చేయాలంటే ఎక్కడికి వెళ్ళాలి? నిర్మలు, ఆదిలాబాదు, మంచిర్యాల, జగిత్యాల వెళ్ళాలి. అలాంటి పరిస్థితుల్లో ఈ ప్రాంతంలో కనీసం డెవలప్మెంట్ చేయలే. కాబట్టి సోదరులారు, మీరు ఆలోచించండి. విద్య, వైద్య పరంగా డెవలప్మెంట్ చేసే బాధ్యత మాది. అదేవిధంగా ఇంద్రమ్మ నిర్మాణం, ఆనాడు కాంగ్రెస్ పార్టీ మేము ఇక్కడ ఎమ్మెల్యే పోయినప్పటికీ ప్రతి గ్రామంలో ప్రతి ఒక్కరు కూడా ఇంద్రమ్మలు ఇచ్చినాం. 100 గడుపులుంటే 100లో 90 మందికి ఇచ్చినాం, 10 మందికి రాలేదు కావచ్చు. కానీ ఎక్కడ పడితే ఎందెందో వెతికినా అందందు ఇంద్రమిల్లు కనబడతాయి. మరి కేసీఆర్ అన్నాడు, మేము ఇంద్రమిల్లు ఇస్తే అతను ఏమనంటే అగ్గి పెట్టంత ఇల్లు, అల్లుడు వస్తే ఎక్కడ పడుకోవాలి, మా బిడ్డ వస్తే ఎక్కడ పడుకోవాలి, ఎడ్లు ఎక్కడ కట్టుకోవాలి, బర్రెలు ఎక్కడ కట్టుకోవాలి అని మాట్లాడు. మరి ఇప్పుడు ఎక్కడ కట్టుకుంటుడు? మరి మీ అల్లుడు వస్తే ఎక్కడ పడుకుంటుడు? మరి కేసీఆర్ యొక్క అల్లుడు హరీశ్రావు యొక్క డబుల్ బెడ్రూమ్లో పంటుండు కావచ్చు. అదేవిధంగా కేసీఆర్ యొక్క అల్లుడు అనిల్ రావు, మన కవితమ్మ భర్త, వాళ్ళు డబుల్ బెడ్రూమ్లో పండుకుంటున్నారు కావచ్చు. కానీ ఈ ప్రాంత బిడ్డలు ఎవరు కూడా డబుల్ బెడ్రూమ్లో పడుకోవడం లేదు. అదే కాంగ్రెస్ పార్టీ ఇచ్చిన ఇంద్రమ్మ ఇంట్లోనే పడుకుంటున్నారు. ఎడ్లు గోదలైనా ఆ ఇళ్ల ముంగట్నే కట్టుకుంటున్నారు. అందుకే కేసీఆర్ మోసం చేశారు. అందుకే మేము చెప్తున్నాం, మేము అధికారంలో వచ్చిన వెంటనే ప్రతి ఒక్కరికి 5 లక్షలు, ఎస్సీ బీసీలకి, అదేవిధంగా ఎస్సీ ఎస్టీలకి 6 లక్షలు ఇచ్చి మరి మీకున్న జాగాలోనే ఇంద్రమ్మ కట్టించే బాధ్యత మాది. మీ అందరికీ మాటిస్తున్నాం, ఆనాడు ఇంద్రమ్మలు ఇచ్చినాం. ఈ రోజుకు మేము ప్రతి ఒక్కరు కూడా 6 లక్షలు ఇచ్చి మరి ప్లేస్ లోనే ఉన్న జాగాలోనే ఇల్లు కట్టించే బాధ్యత మాది. మరి బీరని చాలా పెద్ద గ్రామం, మరి కొంతమందికి జాగాలు లేని వాళ్ళ పరిస్థితి ఏంటిది? ఆనాడు ఇక్కడ ఎట్లయితే మేము జాగాలు ఇచ్చామో నేడు కూడా మేము జాగా లేని వాళ్ళకి జాగాతో సహా కొనిచ్చి మరి ఇల్లు కట్టిపించే బాధ్యత మాది. దాంతోపాటు పెన్షన్, ఆనాడు కాంగ్రెస్ పార్టీ 200తో పెన్షన్ స్టార్ట్ చేసింది. ఆనాడు 200 భార్య భర్తలకు ఇద్దరికి ఇచ్చాం. ఆనాడు 200 2,000తో సమానం, అందరికి సరిపోయాయి. కానీ నేడు ఇచ్చే కేసీఆర్ పెన్షన్ మరి 10 మంది పెన్షన్ కట్ చేసుకొని ఒక్కొనికి 2,000 ఇస్తుండు. 10 మంది కడుపు కొట్టుకుని ఒక్కొరికి 2,000 ఇస్తుండు. ఆ ముష్టి పెన్షన్ ఎవరికి సరిపోవడం లేదు. అందుకే కాంగ్రెస్ పార్టీ బీడీ కార్మికులకు, ముసలోళ్లకు, వికలాంగులకు, వితాంతులకు వీళ్ళకి 4,000 చొప్పున పెన్షన్ ఇవ్వాలని కాంగ్రెస్ పార్టీ నిర్ణయించుకున్నది. కాబట్టి సోదరులారా ఆలోచన చేయండి. కొంతమంది బీఆర్ఎస్ మూర్ఖులు చెప్తారు, ప్రచారం చేస్తారు, అరే కాంగ్రెస్ వస్తే పెన్షన్ కట్ చేస్తే. కాంగ్రెస్ వస్తే కాదు పెన్షన్ కట్ చేయడం, కాంగ్రెస్ పెన్షన్ స్టార్ట్ చేసింది. మరి పెన్షన్ 4,000 చొప్పున ఇస్తాం. అదేవిధంగా ఆరోగ్యశ్రీ కార్డు
ఆ రోజు నాణ్యమైన వైద్యం అందించాలంటే 5 లక్షలు ఇచ్చి మీకు అందరికీ ఆరోగ్యశ్రీ కార్డు ఇచ్చాం. మరి కేసీఆర్ ఆరోగ్యశ్రీ కార్డుని నిర్వీర్యం చేశారు. కానీ ఈ రోజు మేము ఆరోగ్యశ్రీ కార్డుని 10 లక్షలు ఇచ్చి మరి ఆరోగ్యశ్రీ కార్డు ఇచ్చే బాధ్యత మాది. దాంతోపాటు రేషన్ కార్డులు ఈ 9 సంవత్సరాల్లో మా అన్న తమ్ములకు మా అక్క చెల్లెలకు చాలా మందికి పెళ్ళిళ్ళు అయినాయి. కానీ ఒక్క రేషన్ కార్డు రాలే. మరి బువ్వ ఎక్కడ తినాలి? బువ్వ ఎట్లా తినాలి? బువ్వ పెట్టలే, ఉండడానికి ఇల్లు ఇవ్వలే, తాగడానికి నీళ్ళు ఇవ్వలే. అందుకే మేము వచ్చిన తర్వాత ప్రతి ఒక్కరికి రేషన్ కార్డులు ఇస్తూ 9 రకాల వస్తువులు ఇచ్చే బాధ్యత మాది. అదేవిధంగా మా ఆడబిడ్డలకి మరి చదువుకునే ఆడబిడ్డలకి 18 సంవత్సరాలు దాటిన వాళ్ళందరికీ పాఠశాలకు వెళ్తే వాళ్ళందరికీ ఎలక్ట్రానిక్ స్కూటీలు ఇచ్చే బాధ్యత మాది. దాంతోపాటు పెళ్లి కానుకగా 1 లక్ష రూపాయలు తులం బంగారం ఇచ్చే బాధ్యత మాది. మీ అందరికీ మాటిస్తున్నా ఇవన్నీ కూడా కాంగ్రెస్ పార్టీ నిర్ణయించుకున్నది. 6 గ్యారెంటీలు ప్రకటించింది. మరి కాంగ్రెస్ పార్టీ అబద్ధం చెప్పదు. అంటే కేసీఆర్ లాగా అబద్ధాలు చెప్పడం కాంగ్రెస్ పార్టీ కాదు. ఇచ్చిన మాట కట్టుబడి ఉంటుంది కాంగ్రెస్ పార్టీ. ఆనాడు ఏమేమి ఇచ్చిందో మీ అందరికీ తెలుసు. మరి కేసీఆర్ దళిత సీఎం చేస్తా, దళితులకు 3 ఎకరాల భూమి ఇస్తా, అదేవిధంగా బీసీలకు బీసీ బంధు ఇస్తా, మైనార్టీలకు మైనార్టీ బంధు ఇస్తా, ఆదివాసులకు ఆదివాసి బంధు ఇస్తా, లంబాడీలకు లంబాడీ బంధు ఇస్తా, యాదవులకు గొర్రెలు ఇస్తా, అదేవిధంగా ఇట్లా బంద చెప్పుకుంటా పోయిండు. ఇంటింటికి నల్ల నీళ్ళు ఇస్తా, ఇంటింటికి ఉద్యోగం ఇస్తా. ఆ కేసీఆర్ దొరలాగా అబద్ధం చెప్పే కాంగ్రెస్ పార్టీ కాదు. కాంగ్రెస్ పార్టీ ఇచ్చిన మాట కట్టుబడి ఉంటుంది. ఈ రోజు గ్యారంటీ కార్డులు ప్రతి ఒక్కరికి ఇస్తున్నాం. మీరందరూ కూడా ఆలోచించండి. ఆ గ్యారంటీ కార్డు అనేది ఒక బాండ్ పేపర్ తో సమానం. మా పిసిసి రేవంత్ అన్న, అదేవిధంగా సీఎం నేత బట్టి విక్రమార్క, అదేవిధంగా మీ ఎమ్మెల్యే అభ్యర్థి బోధమబొజ్జు సిగ్నేచర్ పెట్టి మీ అందరికీ గ్యారంటీ కార్డులు ఇస్తున్నాం. అంటే ఆ గ్యారంటీ కార్డు ఇది 3 నెలల తర్వాత మీరు అడగచ్చు, తమ్ముడు ఏమైంది మా మహిళలకి 2500 ఇస్తాను కదా, రాకపోతే మీరు అడగచ్చు. ఇల్లు రాకపోతే అడగచ్చు. మీకు 2 లక్షల రుణమాఫీ కాకపోతే అడగచ్చు. మీకు అడగడానికే, ప్రశ్నించడానికే ఈ రోజు మీ అందరికీ కార్డులు ఇష్యూ చేస్తున్నాం. కాబట్టి సోదరులారా, మీరందరూ కూడా ఆలోచన చేయండి. ఈ ప్రాంతంలో యాదవ్ సోదరులకు, ఆదివాసీ బిడ్డలకి, కొంతమంది లంబాడి సోదరులకు ఏదో చేను కోసమో తడకల కోసమో అడవికి వెళ్తే అడవికి వెళ్ళనియరు. గొర్రెలు మేపడానికి వెళ్తే గొర్రెలు మేపడానికి అవకాశం కల్పారు. కనీసం మా అక్క చెల్లెలు కట్టె పొలం తీసుకురానియరు. అదేవిధంగా చనిపోతే సమాని కాల్తామంటే కూడా కట్టె పొలం తీసుకురానియరు. ఇలా పారిశ్రామికాలను విపరీతంగా మన మీద దౌర్జన్యాలకు పాల్పడుతున్నారు. కాబట్టి సోదరులారా, మీరు ఆలోచన చేయండి. కాబట్టి మేము వచ్చిన తర్వాత 100% మీకు చెప్పిన గ్యారెంటీతో పాటు అమలు చేస్తూ మరి ఈ ప్రాంతానికి ఇంకో గ్యారెంటీ తీసుకొచ్చి పెట్టారు. ఎవరిని? జాన్సన్ నాయక్. ఈ ప్రాంతంతో సంబంధం ఏముంది? ఈ ప్రాంతంలో పుట్టినోడా? ఈ ప్రాంతానికి పేగుబంధం ఉందా? ఈ ప్రాంతంలో పుట్టలే, ఈ ప్రాంతానికి పేగుబంధం లేనోడు. ఏ ప్రాంతంలో యాదవులు ఉంటారో, ఏ ప్రాంతంలో లంబడి సోదరులు ఉంటారో, ఏ ప్రాంతంలో కులంలు ఉంటారో, ఏ ప్రాంతంలో బీసీ బిడ్డలు ఉంటారో అతనికి ఏం తెలియదు. ఏ ఊరు ఎక్కడ ఉంటుందో తెలియదు, ఇప్పమడి ఎక్కడ ఉంటుందో తెలియదు, తుమ్మగూడు ఎక్కడ ఉంటుందో తెలియదు, పీరునంది ఎక్కడ ఉంటుందో తెలియదు. అట్లాంటి క్యాండిడేట్ని తీసుకొచ్చి మన ప్రాంతాన్ని ఎమ్మెల్యేకి ప్రకటించారు. కాబట్టి ఈ ప్రాంతంలో ఎక్కడుందో అతను తెలియదు. మరి అట్లాంటి క్యాండిడేట్ ఈ ప్రాంతంలో ఎమ్మెల్యేకి పెట్టారు అంటే ఈ ప్రాంత లంబాడి సోదరులు కావచ్చు, ఈ ప్రాంతాల్లో ఆదివాసీ బిడ్డలు కావచ్చు, రాజకీయంగా పనికి రారని వాళ్ళ ఆలోచన. కాబట్టి ఈ ప్రాంత లంబాడి సోదరులారా, ఆదివాసీ బిడ్డలారా, తప్పకుండా జాన్సన్ నాయక్ అనే వాడిని గంగా నది దాటకుండా చిత్తుగా ఓడించాలి. ఈ సందర్భం మీ అందరికీ పిలుపుస్తున్నా. ఎందుకంటే మన ప్రాంతానికి సంబంధించిన వాడు కాడు. అతను కేటీఆర్ బినామీ, కేటీఆర్ క్లాస్మేట్. అతనితోటి కలిసి తాగుతాడు కావచ్చు. కాబట్టి ఈ ప్రాంతాన్ని సిరిసిల్లాగా చేయలేడు. ఈ ప్రాంత సమస్యలు అతను తెలివాయి. ఏమైనా అంటే డబ్బు ఉందనే అహంకారంతో కొంతమంది నాయకుల్ని కొనాలి, లేకపోతే ఓటర్ని కొనాలని అతను ఉంటారు. కానీ అతను తెలియదు ఈ ప్రాంత వాసులందరూ కూడా ఆత్మగౌరవంతో బతుకుతారని అతను తెలియదు. అతను ఆత్మగౌరవం లేనోడు. అతను ఏమంటే నేను డబ్బులతో కొనుగోలు చేస్తా, లీడర్ని బర్రెలాగా గొర్రెలాగా కొనుగోలు చేస్తా అంటుండు. మీ దగ్గర వచ్చే లీడర్లు కూడా వాళ్ళ దగ్గర డబ్బులు తీసుకొని మీ దగ్గర ఓట్లు అడగడానికి వస్తారు తప్ప వాళ్ళు ఏదో స్వచ్ఛందంగా వస్తలేరు. బీఆర్ఎస్ పార్టీని గెలిపియాలి మీ దగ్గర వస్తలేరు. జాన్సన్ నాయక్ దగ్గర డబ్బులు తీసుకొని మీ దగ్గర ఓట్లు అడగడానికి వస్తాడు. అదేవిధంగా రాతో రమేష్ ఈ ప్రాంతంలో ఎమ్మెల్యేగా చేశారు. వాళ్ళ భార్యని ఎమ్మెల్యేగా చేశారు 2 సార్లు. రాతో రమేష్ ఎంపీగా, జిల్లా పరిషత్ చైర్మన్గా చేశారు. మరి ఈ ప్రాంతానికి ఏం చేశారు? సరస్వతి కెనాల్ని ఏమైనా మరమ్మతులు చేయించారా? దాని ద్వారా నీరు అందించారా? లేకపోతే ఈ గ్రామానికి ఏమైనా డెవలప్మెంట్ చేశారా? మరి డిగ్రీ కళాశాల కట్టించారా? ఏం చేశారు రాతో రమేష్? విద్య, వైద్య, వ్యవసాయ పరంగా దేని కూడా డెవలప్మెంట్ చేయలే. ఏం చేసుకున్నారంటే
విద్యా కళాశాలని అతని సామ్రాజ్యాన్ని ఏర్పాటు చేసుకుని గుంటూరులో గులాజీ బాబా డిగ్రీ కళాశాల, అక్కడ డిగ్రీ ఇంటర్ స్కూల్ అన్ని ఏర్పాటు చేసుకున్నారు. అంటే ఈ ప్రాంత బిడ్డలందరూ కూడా అతని దగ్గర పోయి చదవాలి. కానీ గవర్నమెంట్ కళాశాలలు కావద్దు, ఈ ప్రాంతంలో యూనివర్సిటీ రావద్దు, ఆ రకంగా చేసి 10 పార్టీలు మారుకుంటా ఈరోజు లాస్ట్కు బీజేపీలో పోయిండు. బీజేపీలో పోయినాక ఏం మాట్లాడతాడు? న్యాయం, ధర్మం, జై శ్రీరామ్, జయరామ్ అని మాట్లాడతాడు. మీ ప్రాంతానికి ఏం చేస్తానో చెప్పడు. ఎందుకంటే ఇన్ని సంవత్సరాలు చేయలేదు కదా, ఇప్పుడు నేను ఇది చేస్తానే మాట్లాడు. ఏమంటే న్యాయం, ధర్మం, ధర్మో రక్షిత అంటాడు, జై శ్రీరామ్ అంటాడు. అంటే రాతో రమేష్కి బీజేపీ కండువేయంగానే బీజేపీ వాళ్ళు అతనికి శ్రీరాముని గురించి నేర్పించారు, హనుమంతుని గురించి నేర్పించారు, ధర్మం గురించి నేర్పించారు, సంస్కృతి గురించి నేర్పించారు. కానీ మన ముత్తాతలు, మన తాత ముత్తాతలు, మన అమ్మ నాన్నలు ఏం నేర్పించారు? ధర్మం గురించి పుట్టుక నుంచే మనకు నేర్పించారు. ధర్మం పుట్టుక నుంచే మనకు శ్రీరాముని పూజించడం నేర్పించారు, పుట్టుక నుంచే హనుమంతుని పూజించడం నేర్పించారు. రాతో రమేష్ ఇప్పుడు పోయి నేర్చుకున్నారు కావచ్చు, కానీ మన బిడ్డలందరూ కూడా ధర్మంని ఎట్లా కాపాడాలో మన వాళ్ళు మన తాత ముత్తాలు నేర్పారు. రాముని ఎట్లా పూజించారు మన తాత ముత్తాతలు నేర్పారు, హనుమంతుని ఎట్లా పూజించారు తాత మన ముత్తాతలు నేర్పించారు. ఇప్పుడు రాతో రమేష్ నేర్పంగా మనం నేర్చుకుంటలేం. కాబట్టి అట్లాంటి వ్యక్తి రాతో రమేష్ బీజేపీలో పోయి మన మధ్య అల్ల కల్లోలు సృష్టించడానికి కొంతమంది ప్రయత్నం చేస్తుండు. కాబట్టి అట్లాంటి వ్యక్తిని నమ్మకండి. ఈ ప్రాంతాన్ని మోసం చేశాడు, విద్య, వైద్య, వ్యవసాయ పరంగా మోసం చేశాడు. కాబట్టి అతన్ని గెలిపియకండి, అతను గెలిచే పరిస్థితి కాదు. మీ కాలు మొక్కుతాడు. ఏమంటే లాస్ట్ ఇదే నా రాత్రి ఎన్నిక, రేపటి రోజు చనిపోతానేమో, నేను ముసలానే అంటాడు. మీ కాలు మొక్కుతాడు. కాలు మొక్కితే కాలుతో తనండి, ఏం పోయేది లేదు. ఎందుకంటే ఈ ప్రాంతాన్ని మోసం చేసిన. కాబట్టి సోదరులారా, మీరు ఆలోచించండి. కాంగ్రెస్ పార్టీ ఒక పేద బిడ్డకి టికెట్ ఇచ్చింది. ఈ రోజు వేడమపోచుకు ఆస్తులు లేవు, అంతస్తులు లేవు. మరి నేను ఇప్పటికీ ఇంద్రమెంట్లో ఉంటున్నా. నాకు 1 ఎకరం 38 గుంటల ఆసామిని. నేను భూస్వామిని, రవీంద్రరావు లాగా భూస్వామిని కాదు. నేను 1 ఎకరం 38 గుంటల ఆసామిని, రవీంద్రరావు దొరలాగా నేను ఆసామిని కాదు. మరి ఈరోజు ఒక బీదవాడికి ఓడగొట్టడానికి రవీంద్రరావు వస్తాడు, వేణుగోపాల్చారి వస్తాడు, దండవిట్ వస్తాడు. వాస్తవంగా ఆలోచన చేయండి. వేణుగోపాల్చారి మినిస్టర్గా ఉన్నాడు. అప్పుడు ఈ ప్రాంతానికి ఎందుకు డెవలప్మెంట్ చేయలే? ఇక్కడ డిగ్రీ కళాశాల ఎందుకు కట్టలే? సరస్వతి కెనాల్ ఎందుకు పూర్తి చేయలే? కడెం ప్రాజెక్టు మరమ్మతులు ఎందుకు చేయలే? ఈ ప్రాంతంలో విశ్వవిద్యాలయం ఎందుకు ఏర్పాటు చేయలే? ఇప్పుడు ఈ ప్రాంతానికి ఇన్ఛార్జ్గా ఈ ప్రాంతానికి వస్తున్నావు. వేణుగోపాల్చారికి బుద్ధి చెప్పండి. వీళ్ళందరూ కూడా దోపిడి దొంగలందరూ ఈ ప్రాంతానికి వస్తారు. మరి కేటీఆర్ జననం వస్తున్నావు. మరి ఈ ప్రాంతాన్ని అంతా దోపిడీ చేద్దామని మళ్ళీ వీళ్ళందరినీ ఈ ప్రాంతాల్లో పంపిస్తున్నావా? రవీంద్రరావు భూ కబ్జా చేయడానికి ఈ ప్రాంతానికి తిరుగుతున్నాడా? కాబట్టి మీరందరూ ఆలోచించండి. దండే విట్టాలని వాడు కాపో కమ్మో ఎవరికి తెలియదు. ఎందుకు కూడా వాళ్ళ సొంత పార్టీ పార్టీ నేతలే అతను కమ్మనా కాపో ఏమని అర్థం కాని పరిస్థితిలో వాళ్ళు ఉన్నారు. ఇట్లాంటి వాడు ఒక ఇంద్రమింట్లో పేద బిడ్డకి, ఒక బీదవాడికి ఓడగొట్టడానికి ఇంతమంది వచ్చుడా? ఎంతమంది నన్ను ఓడగొట్టడానికి? ఈ చిన్న పిల్లవాడి కోసం ఇంతమంది వచ్చు. కాబట్టి నేను చెప్తున్నా, నేను ఒక పేదింటి బిడ్డని, ఒక ఆదివాసి బిడ్డని. నేను ఒకటే చెప్తున్నా, ఈ ఎన్నిక బీదవాడికి ధనవంతులైన రాతో రమేష్ జాన్సన్ నాయకి మధ్య ఎన్నిక జరుగుతుంది. మీరందరూ బీదవాడైన విడంబోజు వైపు ఉండరా, ధనికులైన రాతో రమేష్ జాన్సన్ వైపు ఉండరా? మీరే ఆలోచన చేయండి. వాళ్ళు గెలిస్తే వాళ్ళు కాదు. జాన్సన్ నాయక్ అమెరికనో లేకపోతే హైదరాబాద్ పోయిపారుడే, ఈ ప్రాంత వాసులు కాదు. కాబట్టి ఆలోచన చేయండి. మీరందరూ ఆస్వాదించి తప్పకుండా నన్ను ఎమ్మెల్యేకి గెలిస్తే తప్పకుండా నేను చనిపోయేంత వరకు కూడా మీ అందరికీ సేవ చేస్తున్నాను ఈ సందర్భంగా మాటిస్తున్నా. మీరు నన్ను గెలిపిస్తే బీదవాళ్ళ కోసం, బడుగు బలహీన వర్గాల కోసం నేను చనిపోయేంత వరకు కూడా సేవ చేస్తూనే ఉంటా. ఒక్కసారి నాకు అవకాశం ఇవ్వండి. ఆనాడు కోటక్ భీమ్లో మీకేం చేశారో తెలుసు. ఈ ప్రాంత వాసులు కాదు, రవీంద్రరావు అయినా డిసిసి చైర్మన్ గా డైరెక్ట్ గెలిపించి చైర్మన్ గా చేశారు. కానీ ఇక్కడున్నట్టు లక్ష్మణ్ రావు చేయలే. కాబట్టి అట్లాంటి కాంగ్రెస్ పార్టీని పొడిచి వీళ్ళందరూ కూడా పారిపోయారు. కాంగ్రెస్ పార్టీకి పెద్ద కోవట్లు ఉంటే ఈ సనంత కాంగ్రెస్ పార్టీ చనిపోయింది. తప్పకుండా మీ అందరి ఆశీర్వాదంతో తప్పకుండా గెలిపించాలి. గెలిపించిన తర్వాత జాగ్రత్త రేషన్ కార్డు ఎన్నైతే మీకు హామీలు ఇచ్చానో అన్నిటి కూడా అమలు చేసే బాధ్యత నాదని తెలియజేస్తూ సెలవు చేసుకున్న మిత్రులారా, మీరందరూ కూడా
మీ తమ్ముడుగా మీ బిడ్డగా నన్ను ఆశీర్వదించి ప్రతి ఒక్కరు కూడా చెప్పండి.